웃음 마셨지. 헷갈리지? 그분이 나 파파이 시대 끝났어. 총기 집에 왔어. 예? 우리 태블릿 시키자. Yes, Papa, baby, in my heart. Yes, Papa, shackled in my hand. Yes, Papa, music in my soul. I remember you are in my heart. 내가 이거 하려고 이걸 안 일으켜서 모두 괴롭겠지만 대한민국 유행이잖아요. 어? 이거 지금 유행이에요, 대한민국에서. 그렇지, 엄청 유행이야. 모두 힘들겠지만, 우리가 그냥 해주세요. 이제 알 거야. 알겠지만 미안해서 그렇지. 잠깐 카메라를 내려놓고 잠깐 내려놓읍시다. 에이, 이거 찍어서 뭐 하겠지만, 자, 내가 하나 둘 셋 하면은 이걸 자. 고공파도 타고 소리를 지르면서 우와 하는 거예요. 오케이? 나도 미안해요. 뭐라도 해야지 어떡할 거야. 뛸 수가 없는 걸. 나도 얼마나 뛰고 싶은데. 내가 여기서 이렇게 하면 이렇게 가고 여기서 이렇게 하면 이렇게 가고 내가 작품을 쓰면 뒤로 가는 거예요. 오케이? 자 갑니다. 하나 둘 셋. 아니야. 일어났다 앉아야 된다니까. 일어났다 앉아야 된다고요. 부탁할게요. 콘서트잖아. 나도 힘들어요. 힘들죠? 힘들다고? 우리 셋 다 부쩍 늙었어요. 그래. 완전 시작보다. 자, 도와주세요. 한 번만 해보자. 나 이거 극장에서 한 번도 안 해봤어요. 자, 두근두근해요. 자, 하나, 둘, 셋! 하나, 둘, 셋! 다시 하나, 둘, 셋! 다 일어났다 앉아! 자, 한 번 더 시작! 하는 거야. 자, 하나, 둘, 셋! 자, 이번에 소리를 지르면서, 우와! 이 정도는 봐줄게! 하나, 둘, 셋! 아빠 그리 옆에 날았어요. 유니콘의 소만. 이탈리, 아니, 터져. 잘해야 돼. 시간 가는구나. 오래되네. 안돼. 너무해. 물고기 선물 보겠지. 우리 다 됐지. 일어서. Yes, Papa, baby, in my heart. Yes, Papa, shackled in my hand. Yes, Papa, music in my soul. I remember you are in my heart. Florence 영원히 지울 수 없는 나의 심장에 새겨진 붉은 장미. 당신의 사랑은 내가 반드시 지킬게요. 아득한 세상 속에서 길을 잃지 않도록